వెల్కమ్ టు బర్డ్ మీడియా. నేను వైష్ణవి. తెలంగాణ రాజకీయాల్లో మరొక కొత్త అధ్యయనం ఆరంభం కానుంది అనే సంకేతాలైతే మనం స్పష్టంగా చూడొచ్చు. బీఆర్ఎస్ నేత మాజీ మంత్రి కవిత ఇప్పుడు ఆవిడ తెలంగాణ జాగృతిని మళ్లీ ప్రజల మధ్యకు తీసుకురావడానికి చాలా ప్రయత్నాలు చేస్తున్నారు. ఇప్పటికే ఆ సన్నాహాలు కూడా ప్రారంభించేశారు. జాగృతిని ముందుగా సాంస్కృతిక ఉద్యమంలా పల్లె పల్లెకు తీసుకెళ్లి దాని తర్వాత దాన్ని రాజకీయ పార్టీగా మార్చుదామన్న ఆలోచనలో ఉన్నారని ఆవిడ సమీప వర్గాలు కూడా చెబుతున్నాయి. అయితే తెలంగాణ రాష్ట్ర సమితి ఏర్పడే దశలో ప్రజల్లో చైతన్యం కలిగించేందుకే జాగృతి ఎంత పెద్ద వేదికగా మారిందో మనందరికీ తెలిసిందే, కొత్తగా చెప్పక్కర్లేదు. మరి ఇప్పుడు సేమ్ అదే జాగృతిని మరొకసారి ప్రజాప్రస్థానంగా మార్చి తెలంగాణలో కొత్త రాజకీయ శక్తిగా నిలపాలి అన్నది కవిత ఆలోచనగా అయితే మనకి స్పష్టంగా తెలుస్తుంది. మరీ క్రమంలో ఆమెకు ఒక కీలక సందిగ్ధత ఎదురవుతోంది. తండ్రి బీఆర్ఎస్ అధ్యక్షుడు కేసీఆర్ ఫోటోను ఉపయోగించుకోవాలా వద్దా, ఈ విషయంపైనే ఆమె ఆలోచనలో ఉన్నట్లుగా తెలుస్తోంది. అయితే కేసీఆర్ ప్రస్తుతం బీఆర్ఎస్ పార్టీకి అధినేత. కవిత కొత్త రాజకీయ పార్టీగా జాగృతిని ప్రకటించిన తర్వాత ఆయన ఫోటోను ఉపయోగించుకోవటం సరైందా కాదా అనే అంశంపైనే ఆమెకి అంతరంగంలో పెద్ద డైలమా నెలకొంది. అయితే పార్టీ స్వతంత్రతను కాపాడాలన్న ఉద్దేశంతోనే కేసీఆర్ ఫోటోను దూరంగా ఉంచాలి అన్న నిర్ణయానికి ఇప్పటికే కవిత వచ్చినట్లుగా తెలుస్తోంది. మరీ నేపథ్యంలో తన పార్టీకి తెలంగాణ ఆత్మగా భావించే ప్రొఫెసర్ జయశంకర్ గారిని ఆదర్శంగా తీసుకోవాలని కవిత నిర్ణయించారట. ఇక తెలంగాణ రాష్ట్ర ఆవిర్భావానికి జయశంకర్ సార్ చేసిన కృషి అపారమని కవిత ఎప్పుడూ ప్రస్తావిస్తూనే ఉంటారు. అయితే తెలంగాణ రాష్ట్రం సాధించాలన్న తపన ఉద్యమకారుల్లో ఆవేశం రగిలించింది జయశంకర్ సార్ ఆ మాటలే అని ఆమె అనేక సార్లు చెప్పడం కూడా జరిగింది. అయితే జాగృతి అనే సాంస్కృతిక వేదిక ప్రారంభం కావాలన్న ఆలోచన కూడా ఆయనదేనని కూడా కవిత భావోద్వేగంగా చెప్పిన సందర్భాలు అయితే చాలానే ఉన్నాయి. అందుకే ఇప్పుడు తన రాజకీయ ప్రస్థానానికి ఆయన ఫోటోను ప్రతీకగా ఎంచుకోవాలని నిర్ణయించుకున్నట్లుగా కూడా తెలుస్తోంది. మరి ఇప్పుడు ఈ నిర్ణయం ద్వారా తెలంగాణ ప్రజల మనసుల్లో జాగృతి పట్ల మమకారం పెరిగే అవకాశం ఉందనైతే కవిత బృందం అంచనా వేస్తోంది. ఆ దిశగానే వెళ్తోంది కూడా. మరి మరొక వైపు కవిత రాష్ట్ర వ్యాప్తంగా నియోజకవర్గాల వారీగా పర్యటనలు ప్రారంభించేందుకు కూడా సిద్ధమయ్యారు. ఇక స్థానిక ఎన్నికలపై స్పష్టత లేకపోయినప్పటికీ అవి జరిగితే గనక పోటీ చేయకపోవచ్చని కూడా భావిస్తున్నారు. ఎందుకంటే ఆ ఎన్నికలు పార్టీ రహితంగానే జరగొచ్చని కూడా అంచనాలు ఉన్నాయి కాబట్టి. అందువల్ల ఆమె ప్రధాన దృష్టి 2028 అసెంబ్లీ ఎన్నికలపైనే కేంద్రీకృతం చేస్తూ ముందుగా జాగృతిని బలోపేతం చేయడంపైనే ఇప్పుడు కవిత దృష్టి పెడుతున్నారు. ఇక పర్యటనల ద్వారా ప్రజల మధ్యలోకి వెళ్తే స్థానిక నాయకత్వాన్ని గుర్తించవచ్చు. ప్రతి ప్రాంతంలో కేడర్ను సిద్ధం చేసుకునే ప్రయత్నం కూడా చేస్తున్నారు. ఇక తెలంగాణ రెండో దశ ఉద్యమానికి నాయకత్వం వహించిన కేసీఆర్ కృషిని ఆమె గౌరవించిన తన రాజకీయ ప్రయాణం మాత్రం ప్రొఫెసర్ జయశంకర్ ఆలోచనలకు అనుగుణంగా సాగాలని కవిత నమ్మకాన్ని వ్యక్తం చేస్తున్నారు. ఇక తెలంగాణ సమాజం జయశంకర్ గారిని ఉద్యమ ఆత్మగా భావిస్తోంది కాబట్టి ఆయన ఫోటోతో జాగృతి ప్రస్థానం ప్రారంభమైతే గనక ప్రజల విశ్వాసం సులభంగా గెలుచుకోవచ్చని ఆమె ఆలోచన. మరి ఈ విధంగా కవిత జాగృతి పునరుద్ధరణతో తెలంగాణ రాజకీయాల్లో కొత్త దశను చూపే ప్రయత్నం మాత్రం చేస్తున్నారు. ఏదేమైనప్పటికీ కవిత వ్యూహాల్ని మాత్రం అంచనా వేయలేకపోతున్నా. మరి దీనిపైన మరిన్ని అప్డేట్ల కోసం చూస్తూనే ఉండండి బర్డ్ మీడియా. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.